안녕하세요. 천안 아산 대표 공장 전문 라이프 부동산입니다. 오늘은 대형 기계 제작이나 금속 가공과 관련된 공장 임대 정보입니다. 바로 시작할게요. 백석공단은 천안 도심에서 가장 가까운 산업단지입니다. 경부고속도로 천안 IC나 자동차 전용도로 43번, 그리고 국도 1호선을 통하여 쉽게 접근 가능합니다. 한면에 보아도 도심과 인접하고 삼성을 비롯한 협력업체들이 밀집되어 있습니다. 공장의 건축 구조는 처마 기준 9m이며 중량물 이동에 편리한 대형 호이스트가 5톤에서 30톤까지 여러 개가 완비되어 있습니다. 임대 면적은 약 2,000평이며 공장의 건축 상태와 공간 구조상 기계 제작이나 금속 가공 관련업 또는 물품 보관 창고로 추천합니다. 임대료는 관리비 포함하여 25,000원이며 분할도 가능하니 라이프 부동산과 함께하세요. 라이프 부동산은 최선을 다하겠습니다. 구독, 좋아요, 댓글은 여러분이 제게 주시는 최고의 사랑입니다. 감사합니다.